আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ, দেশর বাইরা যারা এই মুহূর্তে আমার লগে লাইভো যুক্ত অইছইন, সবরে সিলেট to London channel পরিবারর পক্ষ থাকি আন্তরিক শুভেচ্ছা ও অভিনন্দন। সম্মানিত ভিউয়ার্স, এই মুহূর্তে আমি আছি দরগাত। আপনারা জানইন সবে, বাঙালির মুসলমানর সবথাকি বড় দিন অইলো শুক্রবার, সাপ্তাহিক একটা ঈদর দিন। আমি এখন দরগা থাকি আপনারার লগে আমি জাহিদ আছি, লাইভো আপনারারে দেখাইমু আজকে যে শুক্রবার দিন। কিন্তু আপনারা দেখবা দেখ, অনেক মানুষ আইছইন, কিন্তু শুক্রবারে প্রায় সময় ইলা মানুষ আইন, আমিও মাঝে মাঝে আই নিজে, আই, আইয়া নমাজ নমাজ পড়িয়া যাই, আপনারা দেখতা পাররা। কিন্তু একটু আন্দায়, কিন্তু রাইত অইগেছে বা এখন আমরার বাংলাদেশ সময় প্রায় মাগরিব পর, মাগরিব বাদ অইগেছে, তার দায় একটু আন্দায়। আর দেখতা পাররা যে ইনো বাক্কা মানুষ আইছইন, কিন্তু সব আইছইন এমনে কবর জিয়ারত কররা, নমাজ পড়রা ইনো। আপনার আমার লগে আরো ভাইয়াইন আছইন দেখরাম, যারা আমার লগে এই মুহূর্তে কে কুন জাগা থাকি দেখরা, আপনারা কমেন্ট বক্সো জানাউক্কা, কিলা লাগের আপনারার গেছে। মেইন অইছে গিয়া আর ই রাত্রে তো তার দেখ আন্দায় আপনারারে স্পষ্টভাবে পুরা দেখাইতাম পাররাম না। আপনারা যারা দেখছইন না, এখনো দরগাত আইছইন না, অনেক আমরার বিদেশি ভাই অকল আছইন আমরার লগে, কিন্তু অনেক দিন অইগেছে কিবা আবো আইছইন না দেশ, আমরা দেখাইরাম আপনারা। অউ দেখতা পাররা যে দরগাত মেইন অইলো মসজিদ, আর অউ যে সিঁড়ির মধ্যে দিয়া তো ডাইন পাশে দিয়ে গিয়া ঠিক সুজা গিয়াও আপনে ডান দিকে গিয়া যাইতা পারবা, মাজার আছে। জুয়েল আহমদ ভাইয়ে লেখছইন ঢাকা থাকি, ধন্যবাদ ভাই আপনারে। এখন আমরা আপনারারে দেখাইমু যে জাগাত জি ভাই, একটু অন্ধকার রাইত তো তার দায়, বুঝছইন নানি? ই টাইমে আর প্রতি শুক্রবারে সবউ মোটামুটি আসরর নামাজ পড়ে বাসা থাকি আইন, আইয়া মাগরিবর নামাজ আইয়া অনো প্রায় মানষে পড়ইন, বুঝছইন নি? আর অউ দেখরা নি আপনে, রাইত অইগেছে, দিন অইলে তো দেখতা পারলা অনে পারো। আর অউ যে কইন যে অনেক ভাইয়াইন্তে হুনতা পারইন যে কইন ডেগর শিন্নি, অউ যে জাগাত ডেগর শিন্নি করইন, শিন্নি বানানি অয় আর কি যেখানো। অউ দেখতা পাররা যে আপনারা ইতাইন আস্তে আস্তে মনে কয় শিন্নি তৈয়ার কররা। অলরেডি ডেগও আছে ইখানো ভাই। আর দেখতা পাররা যে আপনারা ইনো শিন্নি বানাইবার লাগি। আন্দাই সমস্যা দিও ভাই। রাইত তো তার দা তো লাইটিং নাই কেনে ভাই, যেতা লাইট আছে বুঝছইন নানি? মোস্ট প্রায় জাগাত লাইট আছে, জানি না কিতা লাগি ফোকা লাইটর একটু পাওয়ার কম, বুঝছইন নি? তা লাইট মনো করউক্কা আপনে, আমরা কই যে 12 ওয়াট বা 14 লাখ, কুনোটা এলইডি 100, অউ যে যেতা দেখরা ইতা 32 ওয়াট কয়, কিন্তু বাট কামে ইলা নায় 32 ওয়াট, বুঝা নায় নি বাং। ভাই, শাহজালালর কবর দেখাইতাম ভাই, কউক্কা চাইন, এখন তো ইনো যাওয়া যাইতো না, বুঝছইন নানি? আপনে অউ দেখতা পাররা অখানো, কিন্তু অউ ডেগো আমরা প্রায়, অউ যে ডেগ, ডেগো আমরা অনেক সবেউ, অনেক মানষে আইয়া অনো টেকা দেইন, শিন্নি করো, বুঝছইন নানি? অউ দেখতা পাররা যে অউ তিনটা ডেগ আছে ইখানো বর্তমানে। ইখানো অখানো দেখতা পাররা যে আপনারা ইখানো মোমবাতি দি জ্বালাইরা আমরার এক ভাই আছইন। এখন তো মাগরিব অইছে নানি, মনো করউক্কা সবউ আইছে, সবে আইছে খালি দেখতো দরগাত, কিন্তু আপনারারে তো দেখাইতাম পাররাম না, আন্দাইর তো তার দা যতটুকু লাইটিং আছে, মনো করউক্কা মেইন মাঠো লাইটিংটা একটু কম। ভাই, হ্যাঁ? আচ্ছা ভাই, আইরাম, আইরাম। ফার্স্ট টাইম ইটা আইছি। ও, আইছি, আইরাম। দেখতা পাররা যে আপনারা। ইনো আপনারা দেখতা পাররা যে অনেক মানুষ আইছইন, কিন্তু আরো আইরা। অখন অত সময় আছলাম আমরা, আপনারারে দেখাইমু যে ইনো ইনো অনেক মানুষ আইছইন, আইয়াও ধরা নিও না, ইয়া বনো অনেক মানুষ। ইখানো বনো আছইন, ইনো আরো বনো। এখন আমি অত সময় আছলাম আপনারার লগে, হালকা একটু সময় আইছি হিসাবে কইলাম, আর ভাইয়াইন্তরে থুড়া দেখাই দরগা। এখন দরগা থাকি কিন্তু, দরগা থাকি এখন আমরা বারইয়া যাইমুগি, দেখাইমু আপনারারে বর্তমানে দরগার যে মেইন যে মানে বাংলাদেশর প্রথম যে মাটির নিচে দি যে তার দেওয়া অইছে, কারেন্টর যে তার, কিন্তু সিলেট অউ প্রথম। আর সিলেটর মাঝেও দরগা গেইটও সর্বপ্রথম কিন্তু ইখানো মাটির নিচে দি তো কারেন্টর লাইন গেছে। আপনারা দেখরা, এখন হে কুন জাগা থাকি দেখরা আর কিলা লাগের আমরারে জানাউক্কা চাইন। আর অউ যে দোকান ডাইন, তাত কিন্তু আইয়া অনেক মানষে কিন্তু আইয়া ওদের মাঝে মাঝেও দেখরানি আপনারা বা পর্যটক অকল আমরা কই বিভিন্ন ক্ষেত্রে আর কিন্তু ইনো আইছইন মাজার শরীফ জিয়ারতো অনেক মানুষ। যেলা পর্যটক কুনু জাগাত গেলে দেখইন জানি দোকানপাট দিয়া রাখছইন ব্যবসার লাগিয়া, অখানো সেইম অলা আমরার অনেক মানুষ কবর জিয়ারতো আইন, তান তানর যে আছে নাইন তসবি, তকি, গোলাপ জল, মাজারো দেইন, তা ইখান থাকি লইন। দেখতা পারবা। কিন্তু দেখতা পাররা, ইনো কিন্তু এখন আস্তে আস্তে আমি কিন্তু বারইয়া যাইরামগি, কিন্তু মানুষ আইয়া যত সময় যার সবউ কিন্তু আস্তে আস্তে দরগার ভিতরে আয়। অউ দেখ, আপনারা থাকউক্কা আমরার লগে, অউ দেখবা আমরারে দেখরানি যে পাগলু চুল উল বিচারার। দুইনো দেখরানি খালি মানুষ আইরা আবার আছইন সব সময়। কই যাইতো বা একটা? ইবায় নি আমরার সাফরা। তুমার নাম কিতা? রিপন নি? ঠিক আছে। ভিউয়ার্স অকল দেখতা পাররা। ধন্যবাদ ভিউয়ার্স অকল। আমি কিন্তু আস্তে আস্তে কিন্তু দরগা থাকি আপনারারে অত সময় আমি দেখাইছি দরগার, কিন্তু ওরা আন্দাজ যতটুকু পারছি, লাইটিং যতটুকু আছে অতটুকু আপনারারে আমি দেখাইছি। আপনারা সব ভালা থাকবা। আর দরগা থাকি এখন বিদায় নিচ্ছি। আমি জাহিদ, আপনারার লগে আছলাম অত সময়। ধন্যবাদ আমরার ভাইয়াইন অত সময় আমার লগে যে আছলা, সবরে ধন্যবাদ জানাই আজকের মতো বিদায় নিলাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।